누구시 맞냐? 최대 끓은 균묻게 하려면 어떻게 해야 되느냐? 그럼 어쩔 수 없이 묻게 생겼네. 닦아야지 뭐. 안녕하쇼. 아이고 눈 진짜 겁내게 왔쇼. 또 어제 밤에 늦게까지 싹 치워놓고 참 잤는데 엄청나게 왔네. 엄청나게. 이거 또 언제 다 치워. 어제 온 거는 세 발의 피우. 어제는 장난했는데 오늘은 아주 장난 아니요 진짜로. 엄청나게 쌓였슈. 이런데 막 다. 지금은 저거 신김치와 늙은 호박 그거 계곡에 같이 섞어 놨었잖요. 근데 저번에 쪄서 먹었는데 아이고 맛은 저한테는 괜찮요. 입맛에 맞던데 냄새가 꾸리꾸리 하기도 하고 했던 입맛에 맞는데 또또마님이 바깥에서 요리를 바깥에서 하래요. 왜 그러냐면 냄새가 지독하다고. 그래갖고 지금 저번에 지져놓은 게 다 먹어서 지금 또 지지고 있네요. 이렇게 신김치하고 그거 저거 늙은 호박이랑 같이 넣고 이렇게 고춧가루 좀 넣고 그냥 푹 들기름 넣고 푹 지지고 있네요. 지지고 있어. 맛있쇼. 나는 그냥 먹을만 하더라고. 신김치도 원래 지져 먹으면 맛있는데 거기다 호박까지 있으니까 저한테는 아주 딱이요. 그래서 지금 이렇게 눈밭에서 추우니까 어차피 모닥불도 펴놓고 눈도 이따 치워야 될 것 같고. 근데 지금 눈이 또 아직도 와요. 아직도 와서 눈 치우기도 그렇고 안 치우기도 그렇고 참 그렇네. 그래갖고 하여튼 김치를 지금 지지고 있습니다. 요걸로 지져서 점심을 먹어야지요. 늙은 호박에 신김치 지짐. 탈락. 왜 밑에서 건드려? 응? 너 신김치도 먹고 싶어?